เป็นการพบกันพ้อกันตลาดนัด บ้านกุดสมบูรณ์ อำเภอศรีเมืองใหม่ จังหวัดอุบลราชธานี เป็นตลาดนัดวันอาทิตย์ ตลาดนัดเช้า เอ้า เดี๋ยวผมพาพี่พาน้องย่างเลาะเบิ่งครับ มื้อนี้มาฮอดสวย สวย สวยอีหลีอีหลอ เอ้า พาเบิ่งของฝากของขาย ว่าเพิ่นมีอิหยังมาค้ามาขายแหน่ ของค้าของขาย เป็นพวกหมาก พวกหมาก พวกพลู พวกผำ เอ้า ของมักผู้เฒ่า ของแซ่บผู้เฒ่า ของแซ่บผู้เฒ่า ผู้ใดมักแนวใดก็เอาแนวนั้นเพิ่นว่า เพิ่นซื้อผำเลยครับ เป็นหมาก หมากแห้ง หมากแห้งก็มี เป็นสีเสียด เป็นหมาก เป็นพลู บ่ได้เอาอิหยังดอก โอ้ย เคยกินแต่ถั่วดำแล้ววะ พ่อค้าขายผลไม้ ขายทุเรียน แก้วมังกรทุเรียน เอาครับ ทุเรียน ขายถูกๆ แล้วว่า หมอนทอง ใหม่ๆ สดๆ หอมๆ ผลหมากหลากไม้ ผู้ใดมักครับ มักแนวใดก็จัดไปครับ เอา พาย่างเบิ่งครับ ส่วนมากก็จะบ่มีอิหยังหรอกครับ ของค้าของขายก็แบบบ้านๆ เฮา เป็นหมากเป็นพลู หมากแบบหลาย ของมักผู้เฒ่า ทางนี้เป็นพวกขนม ข้าวหนมขบเคี้ยว เครื่องใช้ไม้สอย เอา ทางนี้เป็นพวกหมูนะครับ เป็นหมู เป็นปีกไก่ ตีนไก่ เขียงก็มีพอเขียง ทางนี้เขียง เขียงน้อย เขียงใหญ่ เขียงน้อย เขียงใหญ่ เขียงไม้เข่งเราอะ เขียงแบบดี ส้มปลา ปลาส้ม ส้มปลา ปลาส้ม ตัวใหญ่ๆ ตัวบักใหญ่งามๆ แซ่บๆ ของแซ่บอยู่นำผู้มักเพิ่นว่า อ่ะ หาซื้อกินครับ ทางนี้เป็นพวกแมง เป็นแมงจีหวีด แมงจีนาย ด้วง อ้าว ทางนี้เป็นข้าว ข้าวมันไก่ ข้าวผัด ข้าวมันไก่ เป็นข้าวผัดกะเพรา ข้าวหมูแดง อ้าว มีครับ มีทุกสิ่งทุกอย่าง เห็ดบ่เกิดบ่เห็ดนั่น หลายมื้อละ เอา ตลาดเงียบเหงาครับ เริ่มสวย พ่อค้าแม่ค้าก็เริ่มเมือละ เริ่มเก็บฮ้าน ผู้คนเก็บก็มี ส่วนมากทางนี้ก็เป็นพวกผักย่างอ่างหยาคือเก่า สตอ ทางนี้เป็นสตอ จนสิพากันเมือละเนาะ สวยละ จนสิพากันเมือละ เอาของขมๆ แล้วก็มีเด้อครับ ของขมๆ ยอดผักไทร เอา เป็นกล้วย ปลา ปลาก็มีอยู่เด้อครับ แต่ว่าบ่ค่อยหลาย ไม้กวาด ไม้ป้อย ใบเป้ง ไม้กวาดเฮ็ด ใบ บเป้งก็มี โอ้ ดอกกระเจียว ดอกกระเจียวหน่อไม้ต้ม ดอกกระเจียวหน่อไม้ต้ม โอ้ แล้วก็เฮ็ดมาแบบหลากหลาย เอา ปลาทู ปลาทู ปลาทูตัวน้อยตัวใหญ่ตัวงามๆ ตัวงามๆ คือผู้ขาย แม่นความลาวหั่นละ ตัวงามๆ ผู้ใดมักแนวใดหาเอาแนวนั้นครับ เอา ผักแว่น ผักแว่น ผักแว่นก็มี ผักแว่นกินกับแกงหน่อไม้เพิ่นว่า เป็นข่าเป็นแตงจริงก็มีเด้อครับ แตงจริงแตงปลอม เอา ใน เขาเอิ้นหมากบัว เออ หน่อไม้จัก หน่อไม้เขียน หน่อไม้ต้ม เอ้า บ่คึกคักปานใดครับ มื้อนี้ตลาดนัดบ้านกุดสมบูรณ์ อำเภอศรีเมืองใหม่ จังหวัดอุบลราชธานี ของอยู่ของกิน เอ้า มีหลาก มีหลายคือกันล่ะ เผิ่งครับ เผิ่ง เผิ่งน้อยมิ่ม เพิ่นมิ่มครับ อาหารจากธรรมชาติ เอา อาหารจากธรรมชาติ น้อยๆ ฮังน้อยๆ เป็นตาฮัก ตอแตะแอะ มีฮอดแม่นำพร้อม มิ่มครับ มิ่ม ผู้ใดมักหวาน ของหวานจากธรรมชาติ โอ้โห ทางนั้นอบ เออ แม่น บ่มาเช้าก็มาสวย อุ้ย กุ้งครับ กุ้ง กุ้งใหม่ๆ สดๆ กุ้งใหม่ๆ สดๆ ตัวใหญ่ๆ เป็นกุ้ง เป็นหมึก เป็นหอย ปูปลาหน้าน้ำคือเก่าล่ะครับ ปลานิลตัวใหญ่ๆ ทางนี้เป็นพวกผลไม้ เป็นมังคุด แอปเปิ้ล เงาะ โอ้ อะโวคาโดก็มีครับ อะโวคาโด องุ่น ทางนี้ลาบ ลาบขมต้มแซ่บ อายทวนทวน อายทวนทวน ลาบขมๆ ต้มแซ่บๆ เพิ่นว่า เอา จัดไปครับ จัดไป ผู้ใดมักแนวใดก็หาเอาแนวนั้น เป็นน้ำส้ม เป็นขนมครก ขนมครก มีหลากหลาย อยากแนวใดก็หาซื้อกินแนวนั้น ตลาดครับ ร่วมกัน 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 เอา พาย่างไปยาวๆ ทางนี้ให้สุด เออ จักมีหยังบ่มีอิหยัง เออ ตลาดนัดก็บ่คึกคักปานใดครับมื้อนี้ ไม่รู้ว่าเกิดอะไรขึ้น บ่ค่อยคึกคัก คนบ่ค่อยหลาย เอา คักหลาย เออ ข้าวปุ้นจี่ ครับ สวัสดีครับ ข้าวปุ้นจี่เนาะ โดนๆ จังเห็นเราเทื่อหนึ่ง ข้าวโป่งก็มีนะคะ ข้าวโป่งก็มี ข้าวจี่ใส่ไข่จ้ะ อันนั้นราคา 10 บาท 5 บาทจ้า เออ ของโบราณเราอะ คักหลาย ข้าวปุ้นจี่แล้ววะ ข้าวปุ้นจี่ 10 บาท ของกินโบราณเด้อครับ ของกินแบบโบราณ หากินยากครับ เป็นแป้งข้าวปุ้นล่ะ เพิ่นเอามาจี่ เขาเอิ้นข้าวปุ้นจี่ แบบโบราณโบราณครับ เออ แบบโบราณ นี่ครับ เหงื่อแตกเหงื่อแตน แม่ค้าก็ได้ อยู่ไฟยามฮ้อนแล้ววะ อ๋อ นี่ครับ เราก็ได้ขายอยู่เด้อครับ อุดหนุนหกเบิดแล้ววะ เอา ผู้ใดมักแนวใดก็หากินเบิ่งครับ เป็นอาหารโบราณ อาหารแบบบ้านๆ เอา เขาเอาครับ เขาเอา บางคนก็สั่งไว้เด้อครับ กว่าจะได้กินก็บ่แม่นของง่ายปานใดเด้ ครับ กว่าจะได้กิน ถ่าคิวเด้อครับ รอคิว ข้าวปุ้นจี่ เอา นี่แหละครับ เดี๋ยวผมพาย่างเบิ่งอีกจักหน่อยหนึ่งครับ ใกล้จะสุดแล้ว มื้อนี้บ่ค่อยมีคนปานใดครับ ไม่ค่อยมีคน โอ้ อัน ขนมไข่เต่า ขนมไข่เต่าขาดแล้ววะ เอา ไข่เต่า ไข่หงส์ ทางนี้เป็นลูกชิ้น ไข่ครับ ไข่ ไข่ข้าว ไข่ต้ม มะข้อ ทางนี้มะข้อ มะข้อ มะข้อ 20 มะข้อแซ่บ สุกแล้ว แล้ววะ เอา ของแซ่บอยู่นำผู้มักอยู่เนาะ เออ ผู้ลางคนก็สดเป็นสด เป็นสดแล้ว แล้ววะ เอา ทางนี้ไข่เป็ดครับ ไข่เป็ดใหม่ๆ สดๆ ราคาพร้อมนะครับ 70 80 เอ้า ของอยู่ของกิน ของใช้ของสอย เออ มีหลากมีหลายเด้อครับเด้อ โอ้ย เอา ทางนี้ประเภทสวยงาม ปูปลาหน้าน้ำ เอา นี่แหละครับ เครื่องใช้ไม้สอยสาก สากครก กระด้งกระเบียน หม้อนึ่งหม้อแกง ไอ้หวด โอ้ย ของเขาก็ของเขาแบบงามๆ มีฮอดคันเบ็ดขายเลยครับ คันเบ็ด เอา จัดไปครับพี่น้อง นี่นะครับ ส่วนมากตลาดนัดก็จะมีส่ำนี่แหละครับ ก็จะได้ส่ำนี่ ภาพบรรยากาศตลาดนัดมื้อนี้ ตลาดนัดวันอาทิตย์ บ้านกุดสมบูรณ์ อำเภอศรีเมืองใหม่ จังหวัดอุบลราชธานี เอา ก็สำหรับคลิปนี้ก็ขอจบคลิปไปเพียงส่ำนี้ครับ ก็พ้อกันคลิปหน้า และสำหรับคลิปนี้ขอกล่าวคำว่าสวัสดีครับ พ้อกันคลิปหน้าครับผม